అన్న కాస్త జాగ్రత్త అన్న, ఇలాంటివి కూడా జరుగుతుంటాయి. మన మెకానిక్లు కాస్త రిపేర్ చేసేటప్పుడు చూడండి, నాగుపాము పోయి అక్కడ కూర్చుంది అది. ఇలా ఉంటే చాలా డేంజర్గా ఉంటుంది. కాకపోతే ఏంటంటే మన కస్టమర్లు ఏం చేస్తారంటే చేన్ల కాడ పొలాల దగ్గర బండ్లు ఆపి పెడతారు. అవి వచ్చి లోపల దూరి కూర్చుంటాయి. దాని తర్వాత మనకు మెకానిక్లకు చాలా ప్రాబ్లం అవుతుంది. దయచేసి జర జాగ్రత్త ఉండాలి అనుకుంటున్నా. మొన్న మా దగ్గర కూడా ప్యాషన్ సీట్ కింద పోయి కూర్చున్నది. అతను చూసిన తర్వాతనే జర గాబరా ఇప్పిండ్రు బండి. జర జాగ్రత్త ఉండడం మంచిదన్న. వీడియోని లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అన్న, షేర్ చేయండి అన్న, వేరే వాళ్ళకు కూడా తెలియాలి. జర షేర్ చేయండి.